এই মনছ তাৰ জীৱনৰ যদি সবুঠু বড় ভুল কি হ'ল মনছ চিহ্নিবা যোন মনছ যেতিয়া কম সময়ত নিজ পৰাৰ নিজ পড়শীমানক অচল ৰূপ জাণি নিে সেই মনছকু সফলতা পাইবাৰে কেকেই পাৰত নাই আৰু যোন মনছ অন্ধ ভি নিজাৰ নিজ পড়শীমান বিশ্বাস কৰি থাকে আৰু তাৰ অচল ৰূপ চিহ্নিবাৰে অসক্ষমতা হৈ থাকে তাক কেবেবি সফলতা মিল নাই যদি আপোনাৰ জানিব নিজ পৰিবাৰৰ অচলি ৰূপ মিছুবা প্ৰত্যেক লোকৰ অচলী ৰূপ অচলী চেহেৰা বিষয়ে কেৱল থৈ টি এই ভিডিঅ' কু শেষ যায় শুনো কাৰণ এই ভিডিঅ'ৰে মই এমি কিছু কথা কয়ি যা আপোনাৰ আগৰ কেৱি শুনি নেকি এই ভিডিঅ'কু থিয়ে ধ্যান শুনো কাৰণ এই ভিডিঅ' শেষৰে মই এমি কিছু কথা কয়ি যাওঁ ফল' কৰিবি আপোন গোটেই মাছ মধ্য নিজৰ কি আপোনাৰ যাচবি ৰচলি ৰূপ জাতিপাৰিব গৌতম আপোনাক স্বাগত কৰোঁ মূটুব চেনেল আম মন সবুবলৈ এই গোটেই ভুল থায় যে আমি সবুবলৈ অন্য় অন্ধ বুলি বিশ্বাস কৰোঁ যে এই মনুষ কে মোৰ চোৱাঘাত কৰিব নাই সেই যা হৈ যাওঁ কেবে মতো ধোকা দেব না তবে আপনার ছোটিয়া ছোটিয়া কাহণী সাহায্যে মু বুঝাও যোন দিয়ে শুণতু আপন দেখে ভাই যদি আপনার ভাই অ তাহলে মো কথা ধ্যান দিয়ে শুণতু ভাই দুই প্রকারর প্রথম হচ্ছে যে হচ্ছে লক্ষ্মণ ভাল ভাই যে হচ্ছে রামক ভাই যে হচ্ছে ভরত ভাই যে যবে নিজ স্বার্থক চাহিদ প্রত্যেক মুহূর্তে যা বিজ ভাইক ধোকা দেবে না আপনার জাঁনি থে যেতবে ভরতু রাজসিংহাসন করাইবু প্লানিং করা তাপরে মধ্য পরে ভরত যেত শুণলে মো বড় ভাই মতো ছাড়ি মতো রাজা করবে বলে বনবাস পড়াইছেন সে টিকেবি খুশি ন কারণ সে প্রকৃতরে নিজ ভাইকু ভালো পাওলে আর প্রকৃতরে চাহুলে যে মো ভাই হি রাজসিংহাসনর অধিকারী যদি সে কেবে সেসব চাহিথা একথা থরুটে ভাবন্তু। সারা জীবন কোণ সে রামক কঠও নেই রাজসিংহাসন পূজা করে রইপারি থে কি এ হচ্ছি প্রথম কথা দুই নম্বর কথা আপনার লক্ষ্য করত সেই ভাই ଯିଏ ହେଉଛି ରାବଣଙ୍କ ଭାଇ ଭିଭୀଷଣ ଆପଣଙ୍କ ମନରେ ଏବେ ପ୍ରଶ୍ନ ଉଠିବ ଭିଭୀଷଣ ତ ଭଗବାନଙ୍କ ପୂଜା କରୁଥିଲେ ସେ ରାବଣଙ୍କ ହାତ ଛାଡ଼ିଲେ ସେଥିରେ ଭୁଲ କ'ଣ ଆପଣ ଥରୁଟିଏ ସେ ରାବଣ ଜାଗାରେ ନିଜକୁ ରଖି ଫିଲ୍ କରନ୍ତୁ ଯଦି ଆପଣଙ୍କ ଭାଇ ଆପଣଙ୍କର ସବୁ ସିକ୍ରେଟ ଆପଣଙ୍କର ସବୁ ଗୁରୁଜ୍ଞାନ ଅନ୍ୟମାନଙ୍କ ସହ ସେୟାର କରିବ সে ধর্ম বাট হো কিংবা অধর্ম বাট যদি নিজ ভাই নিজ মা পেটরু ভাই তম সব ধোকা করি সেটা কত দূর ধর্ম কেবল থে ভাবন্তু এ হচ্ছে প্রথম কথা ভাই বিষয় যে আপনার কমিটি ভাই চিহ্নে যে আপনার কমিটি ভাই এ সংসারে চাহুবেন দুই নম্বর কথা আপনার দেখে যেন নিজ পরোশী যে तमे तो ऊपर को उठो तमे तो ऊपर को जाओ अ जो मने चाहती, समान को चिन्हबा हमे भूल कर दोंती जेउती पई हमे केबे भी सफलता पाई परंत नहीं सेती पई हमे जेमिती प्रत्येक मो परीक्षा दियंती प्रत्येक समय रे भलो दिन छ आनिया पई हमको समय लगे मनुष्य को चिन्हबा पई मध्य हमको समय नेबा उचित कारण ए युग স্পেচালি কল যুগৰে ভাল মনছকু চিহ্নিবা কাঠিকৰ পাঠ ভাল মনছকু চিহ্ন তাকৰ অচল ৰূপ চিহ্নিবা বহুত বৰ কথা আৰু যে মনছ অচল ৰূপ কণ চিহ্নি পাৰিছে যে মনছ লোক ঠিক চে জানি পাৰিছে কেৱনৰে ভুল কৰিব আপোনাৰ ভাবুবে যোন মানে বধু মই বিপদ বেলেগ উপদেশ দেউতা ସେଇମାନେ ହିଁ ମୋ ପ୍ରକୃତ ବନ୍ଧୁ ତାହେଲେ ମୋ କଥାକୁ ଧ୍ୟାନ ଦେଇ ଶୁଣନ୍ତୁ ଉପଦେଶ ସବୁ ଦେଇପାରିବେ ଯଦି ଆପଣ ଗୁଗୁଲରେ ଟାଇପ୍ କରିବେ ନା ଆପଣଙ୍କ ପ୍ରୋବ୍ଲେମ୍ କ'ଣ ସେ ମଧ୍ୟ ଉତ୍ତର ଦେଇପାରିବ ତା'ର ସଲ୍ୟୁସନ୍ କିନ୍ତୁ ଯେ ପ୍ରକୃତ ବନ୍ଧୁ ଆପଣଙ୍କର ସୁଖରେ ହେଉ କିମ୍ବା ଦୁଃଖରେ ହେଉ ପ୍ରତ୍ୟେକ ମୁହୂର୍ତ୍ତରେ ଛିଡ଼ା ହୋଇଥିବ ସେ ହେଉଛି ମଣିଷର ଅସଲି ରୂପ କାରଣ ସୁଖବେଳେ ଯେତେବେଳେ ଆପଣ ଖୁସି ଥିବେ ଆପଣ ଲକ୍ଷ୍ୟ କରିଥିବେ ଆପଣ ଜବ୍ ପାଇଯାଆନ୍ତୁ କିମ୍ବା ଆପଣ ବାହାଘର ହୁଅନ୍ତୁ ଯାହା ବି ଖୁସି ସମୟରେ ସବୁ ମଣିଷ ଆସନ୍ତି ଖାଇବାକୁ ବୁଲିବାକୁ ତୁମକୁ କଂଗ୍ରାଚୁଲେସନ୍ କରିବାକୁ କିନ୍ତୁ ଯିଏ ଅସଲ ମଣିଷ ସିଏ ସେଇ କ୍ଷଣି ମଧ୍ୟ ତୁମର ସାହାଯ୍ୟ କରୁଥିବ ଆଉ ତୁମ ବିପଦରେ ପଡ଼ିଲା କ୍ଷଣେ ହିଁ ତା ପାରୁ ପର୍ଯ୍ୟନ୍ତ ତୁମକୁ ସାହାଯ୍ୟ କରିଥିବ ଏବେ ତୁମେ ଥରୁଟିଏ ଚିନ୍ତା କର ଜଣେ ମଣିଷ ଭଲ ଉପଦେଶ ଦେଉଛି ଆଉ ଗୋଟେ ମଣିଷ ତୁମକୁ ଉପଦେଶ ନ ଦେଇ ଠିକ ସମୟରେ ଠିକ କାମ କରୁଛି ସେ ମଣିଷ ଠିକ ସେ ମଣିଷ ଅସଲ ମଣିଷ ନା ସେ ମଣିଷ ଯେଉଁ ମଣିଷ କେବଳ ଉପଦେଶ ଦେଉଛି ସେଥିପାଇଁ ପ୍ରତ୍ୟେକ ମୁହୂର୍ତ୍ତରେ ମଣିଷକୁ ଚିହ୍ନିବା ପାଇଁ ହେଲେ ତୁମକୁ କିଛି ବାହାନା କରିବାକୁ ପଡ଼ିବ ପ୍ରଥମେ কিছু ছোট টেষ্ট কৰোঁ যে সেই মনোষ মোৰ ঠিক কি নুহ আপোনাৰ মিছৰে হওক কিহানা কাঢ়ু তে মোৰ পাখে টকাৰ অভাৱ অঁ মতে দুই পইচা হেল্প কৰ যদি সেই উচিত মনছ হৈ থা তাৰু পৰ্যন্ত তুমাক টকা হ'ব দিটংকা হ' যে পাৰু পৰ্যন্ত সেই নিশ্চয় সাহায্য কৰো যদি সেই মনছ ଅସଲି ରୂପ ଦେଖାଇବାକୁ ଚାହୁଁଥିବ ସେତେବେଳେ ମଧ୍ୟ ଦେଖାଇବ ତା ପାଖରେ ଯେତେ ଟଙ୍କା ଥିଲେ ମଧ୍ୟ ସେ ମନା କରିବ ମଣିଷକୁ ବର୍ତ୍ତମାନ ସମୟରେ ଯଦି ଚିହ୍ନିବାକୁ ଚାହୁଁଛ ପ୍ରଥମେ ଟଙ୍କାକୁ ୟୁଜ୍ କର ଯେ ସେ ଟଙ୍କା ସାହାଯ୍ୟ ମୋତେ ସାହାଯ୍ୟ କରୁଛି କି ନାହିଁ ମୁଁ କହୁନି ତୁମକୁ ଲକ୍ଷ ଲକ୍ଷ ଟଙ୍କା ହଜାର ହଜାର ଟଙ୍କା ଦେଉ ବୋଲି ତୁମକୁ ସେହି ମୁହୂର୍ତ୍ତରେ ଯେତେବେଳେ ବିପଦରେ ପଡ଼ିଛ ତା ପାରୁ ପର୍ଯ୍ୟନ୍ତ ହେଲ୍ପ କରିପାରୁଛୁ କି ନାହିଁ সেইটা হি মেটৰ ক' আৰু সেইবাবেহি তুমি সুনিশ্চিত মনোষক চিহ্নি পাৰিব কাৰণ এই মনছ যদি তুমি সাত দিব তুমি স্বৰ্গ পাই যাব আৰু এই মনছ যদি তুমি হৈৰাণ কৰি থাই নৰ্ক পাৰ এ কথা সবুবলৈ মনে ৰখ প্ৰথমে সম্পৰ্ক ৰখিব আগু সেই যিয়ে বি হ' ন কাংকি যি এফ বি এফ স্বামী স্ত্ৰী ତା'ର ଅଶ୍ଲ୍ୟ ରୂପ ଚିହ୍ନିବାକୁ ଚେଷ୍ଟା କରନ୍ତୁ ତାପରେ ହିଁ ତା ସହ ମିଶନ୍ତୁ କାରଣ କଳି ଯୁଗରେ ମଣିଷ ଚିହ୍ନିବା ବହୁତ କଷ୍ଟ ଆଜି ପାଇଁ ଏତିକି ଆଉ କିଭଳି ଭିଡ଼ିଓ ଆପଣଙ୍କୁ ବନାଇବି ଥରେ ଟିକେ କମେଣ୍ଟ କରନ୍ତୁ ଧନ୍ୟବାଦ